Yo yo I'm MC 태영 나 너한테 할 말이 있어 아침이 왔어 일어나 해 떴어 넌 아직 안 일어났어 넌 이미 늦었어 어쩌려고 이래 큰일났어 제정신이 아니야 어머니는 화났어 선생님도 팀장님도 화났어 내 전화 왜 안 받아 받을 때까지 걸 거야 내 전화 왜 안 받아 받을 때까지 걸 거야